ఇక ఏడంత్రాల బోనం ఎంగిలి చేసిండు మాయన కర్తవ్యుడు ఇక వేషాన్ని పకపక నవ్వుతుండు కార్తికేయుడు సత్యాన బోనం ఎంగిలాయనని ఇక మా ఊరాల ఎల్లమ్మ గొడగొడ గోసరిల్లుతున్నదే ఓరోరి నీ చూడ దుష్ట దుర్మార్గుడ నీ తల పట్టు పట్టునవనుగా ఓరోరి నీ చూడ మాయ కర్తవ్యుడా సత్యాన బోనవు ఎంగిలి చేసివి ఓరి దుర్మార్గుడ నీచ నికృష్టుడా మాయ చేసి నన్ను మోసవు చేసివి మాయ కర్తవ్యుడ ముద నష్టపోడా ఓయమ్మలాల మాయమ్మలాల ఎంగిలి బోనాల నెత్తుకున్నాదే రేణుక ఎల్లమ్మ మా ఊరాలెల్లమ్మ మునిరాజును చేరి కొల్లుమన్నాదే మా తల్లి ఎల్లమ్మ మా ఊరాలెల్లమ్మ సత్యాన బోనమే ఎంగిల ఎన్నాని రేణుక ఎల్లమ్మ